హాయ్ హలో నమస్తే. నేను మీ రాము. నేనైతే హెల్త్ ఆర్గనైజేషన్లో ఒక పాన్ ఇండియా కంపెనీలో అసోసియేట్గా పార్ట్ టైం బిజినెస్ చేస్తున్నాను. సో ఈ కంపెనీ ఆయుష్ మినిస్ట్రీ సర్టిఫికేట్ ద్వారా దేశవ్యాప్తంగా ఉన్న ఎంతోమంది రోగుల్ని బాగు చేస్తూ ఆయుర్వేద భారత్ సృష్టించాలనే లక్ష్యంతో పనిచేస్తుంది. సో ఈ కంపెనీలో ఈ సిస్టమ్ ద్వారా ప్రోడక్ట్ నాలెడ్జ్, బిజినెస్ స్కిల్స్ జూమ్ యాప్ ద్వారా ఫ్రీ క్లాసులతో నేర్పించడం జరుగుతుంది. సో ఇందులో మనం ఎంతోమందికి ఆరోగ్యాన్ని పంచుతూ ఆరోగ్య సేవ చేస్తూ ఆదాయం పొందే మార్గం ఉంది. సో దట్ ఈ ఆయుర్వేద భారత్ ఉద్యమంలో మీరు కూడా భాగస్వాములు కావాలి అనుకుంటే నాకు కాల్ చేయండి, లేదంటే మెసేజ్ చేయండి. ఓకే, బాయ్ బాయ్, థ్యాంక్ యూ.